우리의 인생을 누가 대신 살아주나. 너와 내가 남남으로 주 앞에 있을 때 우리 무엇으로 주님께 드리랴. 혹은 긴 인생 어떤 짧은 인생 그러나 누구도 영원히 살 수 없네. 천국이 없다면 인생이란 허무하고 너와 내가 영혼을 만날 수 없다면 우리 이별을 어떻게 견디려. 주님 안에서 영원한 생명은 언젠가 또다시 만날 수 있기에 우리 헤어져도 슬프지 않을 수 있어. 너와 내가 영혼을 또다시 만났세. 주님 우리의 함께